สวัสดีค่ะสวัสดีค่ะวันนี้คิตตี้มาตามสัญญานะคะคือการแกะสลักเมลอนและการจัดจานสวยๆค่ะตามมาดูกันเลยค่ะว่าเรามีวิธีการทำกันอย่างไรบ้างจากคลิปที่แล้วนะคะที่เรามีการแกะสลักเมลอนฮามีเนื่องจากว่าลูกมันใหญ่ใช่ไหมคะก็แบ่งครึ่งค่ะวันนี้ก็จะมาจัดอีกรูปแบบหนึ่งค่ะเราก็จะใช้อุปกรณ์ต่างๆที่มีอยู่รอบๆบ้านและในตู้เย็นนะคะนำมาแกะสลักเป็นดอกไม้วันนี้ก็จะเน้นเรื่องดอกกุหลาบค่ะก็จะมีส้มนะคะแอปเปิลวันนี้ก็จะมีแตงกวาด้วยค่ะปนกันไประหว่างผักกับผลไม้นะคะการแกะสลักผักและผลไม้นะคะมีดสำคัญต้องคมนะคะแล้วก็คิตตี้มีมีดคู่ใจที่ลูกสาวซื้อให้ก็แฮปปี้มากค่ะวันนี้เราก็จะมีดอกไม้หลากหลายนะคะมาประดับกับเมลอนประกอบกับผักอย่างเช่นแตงกวาเนี่ยนะคะเราก็เอามาทำเป็นดอกไม้ดอกกุหลาบได้สวยงามตามรูปนี้นะคะเดี๋ยวเราก็จะนำเอาดอกไม้ต่างๆนี้มาตกแต่งนะคะในจานของเมลอนเดี๋ยวให้เพื่อนๆเนี่ยนะคะได้ดูภาพการทำไปเรื่อยๆพร้อมกับเสียงเพลงนะคะแล้วเดี๋ยวพบกันค่ะAcross our table, 2 cups steaming, perfect timing. This could be our opening credits. Every day, a new beginning. Come be my breakfast companion. We'll start the day like actors in our own movie. Come be my breakfast companion. Every sunrise feels scripted when you're here with me. Come be my breakfast companion. Come be my breakfast companion. I'm alive, alive, alive. Nothing's gonna stop me now. This is my time. Everything's fine. Toast is ready, music playing. Can't keep still inside my skin. Every color seems more vibrant. Like the other sunlit and that is won't try. I've often text my friends about this feeling. When your heart beats this electric, you can't help but dance around. Oh, feeling my bones, can feel in my bones. This is how the magic goes. I'm alive, alive, alive. Dancing through the daylight. Everything's alright, alright. No one feels this way. Alive, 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 alive. Nothing's gonna stop me now. This is my time. Everything's fine. Don't know why today's the day, but I'm not gonna question it. Sometimes life just gives you reasons to believe in all of it. I'm alive, I'm alive, alive. There's a daylight. Everything's alright, alright, alright. When the world feels this bright. I'm alive, alive. Nothing's gonna stop me now. This is my time.
sweaty music playing. Can't keep still inside my skin. Every color seems more vibrant, like the other sunlit and that is won't try. I've often talked to my friends about this feeling. When your heart beats this electric, you can't help but dance around. Oh, feeling all ค่ะก็เสร็จเรียบร้อยค่ะการตกแต่งเมลอนด้วยผักและผลไม้ต่างๆเพื่อนๆชอบไหมคะสวยไหมคือสิ่งเหล่านี้ค่ะมันทำให้เราสุขใจในทุกวันนะคะคิตตี้ก็ตกแต่งแล้วก็เอามารับประทานกันภายในครอบครัวบางครั้งก็นำไปร่วมกับปาร์ตี้นะคะเพื่อนๆซึ่งก็สร้างความประทับใจให้กับกลุ่มพวกเราค่ะมันก็จะทำให้เรารู้สึกว่าอยากอาหารมากยิ่งขึ้นค่ะเพราะว่าเราจัดได้ดูน่ารับประทานใช่ไหมคะมันก็เพิ่มน้ำย่อยอะค่ะ ขอบคุณมากนะคะสำหรับการรับชมวิดีโอขอบคุณค่ะคิตตี้ยังมีวิดีโอที่น่าสนใจอีกมากมายนะคะซึ่งจะได้ทยอยนำเสนอให้ทุกท่านได้รับชมกันค่ะสำหรับวันนี้ขออนุญาตลาไปก่อนนะคะขอให้ทุกท่านโชคดีและมีความสุขกันอย่างทั่วหน้าค่ะสวัสดีค่ะ This is my time. Everything's fine. 7:30 on the clock. Cheers Cheers to my dearest. always good coffee always thank you You're welcome. You're still sleeping there beside me.